ফারুক ভাইও ভিডিও দিছে, অগুইনতা থুড়া হেল্পিং বানাইয়া দিস। খুব সাহায্য করছইন মানষে, আরো থুড়া যদি তুমি সাহায্য করো না ওখানে। আমার আদরর ভাইয়াইন, আমি 2 দিন আগে যে একটা লঙ্কা উদালির ছোট বাইচ্চার একটা হেল্পিং ভিডিও বানাইছলাম, কইছলাম নোয়াগাঁওত ভর্তি বর্তমানে বহুত পয়সার জরুরত, আর তুমিতাইন বহুত মায়া করছো, বহুত সাহায্য করছো। তে এখন বর্তমানে বাইচ্চাটা জিএমসি হসপিটালর ভিতরে আছে, গুয়াহাটি জিএমসিত। তে হন থাকি একটা বাইচ্চার ভিডিও ক্লিপ আইছে এবং কি এই বাইচ্চার বাপে কিতা কইছইন, তুমাতান লাগিয়া, তুমাতান উদ্দেশ্যে, তুমাতান গেছে কিচ্ছু জিনিস কইছইন, কিচ্ছু চাইছইন। এই বাইচ্চার বাপর মাত খানতা হুনিলাও আর ভিডিও ক্লিপ দেখিলাও তুমিতাইন, সাইডে আমি স্ক্রিনো লাগাইয়া দিছি। আমার ফুয়ার অবস্থা কি হালত, তুমিতাইন থুড়া থুড়া সহায় করিয়া পারলে ভাইয়াইন, আমার আর উপায় নাই। গুয়াহাটি জিএমসিত আছি বর্তমানে অবস্থাত। ভাইয়াইন থুড়া থুড়া সহায় করে, একপারা পরীক্ষা দিছে, পরীক্ষা এগুলো করতে পারি না, সব বারে দিলাইছে পরীক্ষা। একটা 2000, 3000 করি পড়ের। থুড়া থুড়া সহায় করো তুমিতাইন, তুমাতান গেছে জোড়হাত করি আর ভাইয়াইন। আমার ফুয়াগু বাঁচে যদি সবর লাগি দোয়া করমু, আর এমনে তো দোয়া করি আর। হুনছো তো ভাইয়াইন, এই বাইচ্চার বাপে কিতা কইছইন তুমাতান লাগিয়া? আবারও তাইন নম্রতাভাবে, ভদ্রতাভাবে আত জোড় করিয়া অনুরোধ করি কইতরা যেন তানর ফুয়ার মুখর বায় চাইয়া থুড়া সাহায্য করতায় তুমিতাইন। আমি নিরুপায় ভাইয়াইন তুমাতান গেছে, আমার আর কুনু রাস্তা নাই, কুনু উপায় নাই, আমার বারবার ভিডিও বানাইতে লাগের, কারণ এই বাইচ্চার মুখেদি চাইলে বুক ধরানি যায় না। গতিকে তুমাতান গেছে অনুরোধ করমু, যতজন ভাইয়ে সাহায্য করছলায় তারারে অসংখ্য ধন্যবাদ, আর নেকি পাইবায়, সওয়াব পাইবায়। আর এই ভিডিওটা তুমিতাইন বেশি করি শেয়ার করি দিও। আর ভাইয়াইন্তর গেছে আমি রিকোয়েস্ট করমু, এই অসহায় বাইচ্চার মুখেদি চাইয়া তুমিতাইন আবার 10-20 টেকা যে যত পারো দিয়া যাও, যতজন ভাইয়াইন্তে দিছো, যদি তুমাতান দিলো দয়া আয়, তে আবার দিও। আর যদি পারো না আর্থিকভাবে, তে ভিডিওটা শেয়ার করি আরেকজনরে দেখার সুযোগ করি দিও, যাতে আরেকজনে 10-20 টেকা দিয়া এই বাইচ্চারে সাহায্য করতে পারইন। ভাইয়াইন, দুখ লাগে, বুক ফাটি যায় গিয়া ইলা মাত হুনার বাদে, ইলা কান্দারান্দা হুনার বাদে। এতার লাগি আমি কইয়ার অনুরোধ করিয়া, আইজ তুমার, কাইল আমার, কাইল আমার, আইজ তুমার। বিপদ মানষর আইতে কইয়া আয় না। এই ভাইটা বড় অসহায় অইছে আইজ, একমাত্র নিজর আওলাদর লাগিয়া বাড়িঘর ছাড়িয়া গুয়াহাটিত জিএমসিত পড়ি রইছইন। আর বহুত পয়সা লাগে, এক এক রিপোর্ট আর পরীক্ষা আর 2000, 3000 করি লাগের। এতার লাগি কইয়ার ভিডিওটা শেয়ার করি দেও, যে যত পারো দিয়া যাও, 1 টেকা অইলেও দিয়া যাও, ইকটার নেকি তুমিতাইন পাইবায়। আর এই ভাইটার অবস্থা বর্তমানে বেশ ভালা নায়। থুড়া কতখান খেত করছলা, খেত ইকছিন শেষ, বন্দ মিটি গেছে গিয়া। ইকছিন আর কাটারও সুযোগ অইছে না, আর দেখারও সুযোগ অইছে না। খেতর উপরে পয়সা উঠাইছলা, ইগুনও মানে রইছে। ইগুনও এখন তাইন যেন কিলা দিবা, ইগুন তাইন জানইন আর তানর উপরওয়ালায় জানইন। এতার লাগিয়া এই ভাইটা অইছে লঙ্কা উদালির মানুষ। আর আমি ইখান রিকোয়েস্ট করমু ভিডিওর মাঝে, আমরার উদালি, লঙ্কা, বেলতলা, আমতলা, আমরার রামনগর, ই তুই যত এরিয়া আছইন, ই এরিয়ার মানষরে আমি রিকোয়েস্ট করমু যেন তুমিতাইন একটা চান্দা কালেকশন করো, কিবা তো একটা পয়সা জমা করো। 5 টেকা করি অইলেও ভাইয়াইন অইবো, 1 টেকা করিও মানষে সাহায্য করইন। আমি অখান কইমু, এই লঙ্কা উদালি এই এরিয়ার মানষে, রামনগর, বেলতলা, আমতলা, উদালির এই এরিয়ার মানষে থুড়া সাহায্য করো এই ভাইটারে, কিছু পয়সা তুমিতাইন কালেকশন করো, করিয়া এই ভাইটারে জমা করি দেও। অথবা এই ভাইটার গার্জিয়ান আছইন, বেলতলার মাঝে গার্জিয়ান আছইন, যোগাযোগ নাম্বার তো আমি দিয়া দিছি, উপরে যোগাযোগ নাম্বার আছে, তুমিতাইন যোগাযোগ করিয়া সম্পূর্ণ ডিটেইলস লইতে পারবায়। এর বাদে বেমারির বাইচ্চাটার খায় খবর লইতে পারবায়। আর আমি অনুরোধ করমু সবর গেছে যেন এই ভাইটার লাগিয়া অসহায় বাইচ্চার মুখেদি চাইয়া তুমিতাইন কিছু পয়সা তুমাতান গাঁওর মাঝে জমা করিয়া এই ভাইটার গেছে পৌঁছাই দিবার চেষ্টা করি দিও। বাদ বাকি আমার ভাইয়াইন্তে, যত ভাইয়াইন্তে ভিডিও দেখরায়, 10 টেকাও পারলে দেও, 20 টেকা পারলেও দেও, বাদ বাকি তুমিতাইন যত চাইতরায় তুমিতাইন দিতে পারবায়, দেও। এই কুটিমুটি বাইচ্চাটারে থুড়া সাহায্য করো। এই কুটিমুটি বাইচ্চার বাপে কইছইন, যদি আমার ফুয়া বাঁচি যায়, বহুত নেকি পাইবায় তুমিতাইন। আইজ হসপিটালর মাঝে অউ ধরনর কান্দিতরা একটা মানষে, দুখ লাগে ভাইয়াইন। আর আমি ইখান আশা করছি যেন তুমিতাইন সাহায্য করবায়, ভিডিও শেয়ার করবায়। আর কথা অইছে গিয়া, যদি ইলা আমার কুনু ভাইয়াইন্তে দেখরায় বিদেশ থাকি, Dubai, Kuwait, Saudi থাকিয়া, যদি পারো তে একটা অ্যামাউন্ট দিয়া সাহায্য করিও। অসহায় অইগেছে এই ভাইটা। আর এই বাইচ্চার মুখেদি চাইয়া আল্লাহকে ওয়াস্তে তুমিতাইন কিছু সাহায্য করো। বাদ বাকি বর্তমানে হসপিটাল, হিনো গিয়া ভিডিও বানাইবার পারমিশন নাই। যদি তুমাতান দোয়ায়, তুমাতান সাহায্যর কারণে যদি বাইচ্চাটা বাঁচি যায় গিয়া, যেটুকু ঘুরিয়া বাড়িত আনবা, সুস্থ অই যাইবো গিয়া, আমি নিজে গিয়া হনো সবরে মিলিয়া লইয়া একটা ভিডিও বানাইমু। অখান কইমু ভিডিওর মাঝে বুলে, "দেখো ভাইয়াইন, তুমাতান সাহায্যর কারণে, তুমাতান দোয়ার কারণে এই বাইচ্চাটা আইজ সুস্থ আছে।" একটা ভিডিও আমি বানাইমু। আর তার লাগি বেশি করি তুরা ভিডিওটা শেয়ার করি দিবায়। আর যোগাযোগ নাম্বার দিয়া দিছি, যোগাযোগ করবায়, স্ক্যানারও লাগাইয়া দিছি, স্ক্যানারও সাহায্য করবায়। বাদ বাকি আল্লাহর আতো, আল্লায় মায়া করতা। তো ভিডিওটা বেশি করি শেয়ার করি দিবায়, আর তুরা সাহায্য করবায় আল্লাহকে ওয়াস্তে। আমি অনুরোধ করিয়ার তুমাতান গেছে, এটা আমার অনুরোধ রইল। আর বালা থাকিও, সুস্থ থাকিও সব ভাইয়াইন, আমার আদরর ভাইয়াইন, তুমাতান লাগি দোয়া রইল অন্তরস্থল থাকিয়া।